কালকে তুমার কার বিয়া হুনছিলাম, কুন্তা দিছো নি? ও গরিব মানুষ, 500 টেকা দিয়া আইছি। আমিও খুব একটা অভাবর মাঝে, না হয় আরো বেশি দিলাম নে। কি আমার দরদি অইছইন রে, তাইন 500 টেকা দিয়া আইছইন, তাইলে আরো দিলা অনে। নিজর ভবিষ্যতর কুনু চিন্তা নাই, গরিব তুকাইরা। ভবিষ্যতর মালিক অইলা আল্লাহ। আল্লাহ পাক রব্বুল আলামিন কুন সময় কারে কুন অবস্থায় রাখবা কেউ কইতো পারতো নায়। আমি চেষ্টা করিও আমার ভবিষ্যৎ করা সম্ভব নায়। এর লাগি হিসাব করি চলতায় না নি? বুঝছি, আমি তো আর বেহিসাবে টেকা খরচ কররাম না। গাঞ্জা, মদ, জুয়া বা খারাপ কুনু কাজো আমি টেকা ব্যয় কররাম না। আমি বালা একটা কাজো টেকা গুনতা দিয়া আইছি। সমাজর তো রক্ষা করা লাগবো না নি? হ্যাঁ? নিজর ভবিষ্যতর কুনু চিন্তা নাই, আবার সমাজ আর বালা কাজ। দেখো তাইন কিরাত গান বাজাইরা, বন্ধ করলায় নি? কত মজার গান, ইটা গান বন্ধ করার নি? আচ্ছা, গান বাজাইরা বালা কথা, হুনো। কিতা অইছে? আচ্ছা, কও। আমার বইনর নু বিয়া লাগছে, আব্বায় ফোন দিছিলা। দামান বিদেশি, তার বিয়াত তুমি বড় করি প্রেজেন্টেশন দিতে অইবো। বড় আর কিতা দিমু, 2-3 হাজার টেকার মাঝে শাড়ি একটা দিলাইমু নে। অউ কিতা কইলায়? বিদেশি দামান, মান সম্মান থাকবো নি, ইজ্জত লইয়া টানাটানি পড়বো। আমি তো আমার সামর্থ্যর বাইরে কিচ্ছু করতাম পারতাম নায়, যা করার সামর্থ্যর ভিতরে কিচ্ছু করতাম অইবো। আমি ইতা বুঝি না, তাইর বিয়াত কম অইলে তুমি সোনার চেইন একটা দেওয়া লাগবো। আপনারা বুঝরা নি ভবিষ্যৎ কিলাখান বেরোয়? আপনারা দেখউক্কা আমি কুন সুখে আছি। হাই বন্ধুরা, স্বামী স্ত্রী দুজনে বুঝিয়া চলা লাগবো। আমরার অনুষ্ঠান যদি আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, পাশর বেল আইকনটা অন করবা। ভিডিওতে লাইক দিবা আর কমেন্টে মন্তব্য জানাইবা। প্রতি সোমবারে সন্ধ্যা 7টা 30 মিনিটর সময় দেখবা আমার আর রুনার ফাইটিং, আর প্রতি বৃহস্পতিবারে সন্ধ্যা 7টা 30 মিনিটর সময় দেখবা করাতালি, সিলেটি করাতালি। এই পর্যন্ত সবাই ভালা থাকউক্কা। আল্লাহ হাফিজ।